45。 切，切， 切。 這當韌，切毋斷。切做五垤，大家分分啊。 這當韌，切毋斷。切做五垤，大家分分咧。 這當韌，切毋斷。切做五垤，大家分分啊。 46。 三餐。頭擺割禾師傅愛一日三餐兩點心。 47。 三芎仔。 三芎。 三芎仔。 一煮三芎仔。 一煮三芎。 一煮三芎仔。 48。 洗衫機。 洗衫機。 洗衫機壞忒。 洗衫機壞忒。 49。 生活。生活過到當從容。 50。 燒火。 燒火。 用灶頭燒火煮飯，提樵來燒火。 用灶頭燒火煮飯，提樵來燒火。 51。 食茶，食茶。 食茶。 食茶，食茶。 阿賢哥，入來食茶啊！ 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 52。 食夜，食夜。 食夜。 食夜，食夜。 今晡日朋友湊食夜，𠊎無在屋下食囉。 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 53。 食朝，食朝。 食朝。 食朝，食朝。 愛食朝，做事正有力。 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 54。 食晝，食晝。 食晝。 食晝，食晝。 飯煮好了，好食晝咧。 飯煮好了，好食晝咧。 飯煮好了，好食晝咧。